জীবনত ফত্তম এন এক্কান বিয়া হেলাম, যে বিয়াত নাকি বরিন আছিল, বিয়া অইয়ে দে তাও আবার ভিডিও কলে। এই ফার্স্ট টাইম এরম এক্কান বিয়া অ্যাটেন্ড গরিগি। আজ আঁর বড় ভাইরে বেগ্গুন লইয়েরে সুন্দর উগ্গো ব্লগ অনরাল্লাই শেয়ার গইজ্জুম। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি বেগ্গুন বউত ভালা আছন, আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। আজ অনরাল্লাই উগ্গো বিয়ার ব্লগ শেয়ার গইজ্জুম। আশা গরি আজ ব্লগ অনত্তে খুবই ভালা লাইবো। আজ যাইগই দি উগ্গো বিয়ার দাওয়াতত, বিয়ার দাওয়াত ইবা আছিল দি দুফুরে। আর আঁর ঘরত্তুন আসলে বেশি দূর ন আছিল, আঁরা একদম অটো রিক্সা লইয়েরে চলি আইস্যি। এই 5-10 মিনিট লাইগ্যে মনে অয়। আজ বিয়ার দাওয়াতত আব্বা আম্মু, আঁর ভাবি, আঁর বইন অক্কল বেগ্গুন আইবো। আজ খুবই ভালা লাইবো, যার হারনে আঁই একদম তাড়াতাড়ি গরি যাইরগই। যেহেতু দিনর দাওয়াত আছিল, আঁই যাই যেমন 2টা বাইজ্জে, আঁই যনর ফর আব্বা আম্মু তারা তো অলরেডি চলি আইস্যি। ভাবি, আঁর বইন অক্কল আঁরা মিলি বউত হতক্ষণ গল্ফ গরিগি। আসলে আঁরা যেত্তে গল্ফত ফরি, মানে তার কিছু ভিডিও গইত্তাম একদম ভুলি যাইগই। এর মধ্যে দেহি দি বউ চলি আইস্যি, বউ আইস্তে একটু লেট গরি ফেলি। যেহেতু জামাই ন আছিল, জামাই তাহে দে সৌদি আরব। আঁই ফার্স্ট টাইম এরম এক্কান বিয়া হের, যে বিয়াত নাকি জামাই ন আছিল। আঁই বউত আসলে ফোনত এরম ভিডিও দেইক্যি, যেরে ভিডিও কলে বিয়া অয় আর কি। এই ফার্স্ট টাইম আসলে এরম এক্কান বিয়া সামনাসামনি দেইক্যি। যদিও বা আসলে বিয়া অইবার সময় আঁরা ন আছিলাম, যেহেতু বউত লেট অই যারগই, যার হারনে আঁরা বাসাত গেলাম গই। প্রায় 3টা বাইজ্জে, আঁরারে বেগ্গুন ইন্দি ভাত হাবাইবাল্লাই বয়াই দি, আসলে আঁরা গল্ফ গইত্তে গইত্তে টাইম ন চাই। ইন্দি বাইচ্চা অক্কল লই আঁরা বেগ্গুনে হানা হাইবাল্লাই বই গিয়ি গই, ইন্দি লামিসা আছে, আয়াত আছে, রোজা আছে, আজু আছে, বেগ্গুন একসাথে বইস্যি, মানে ইতারা ভাই বোন অক্কল একত্তরে বইবো, আঁরা ফাশে বইস্তু ন। আর হানার আইটেম মানে যে মাশাআল্লাহ বউত কিছু আছিল। আর হানাগিন এত ফরিমাণ, এত ফরিমাণ মজা আছিল। আঁর এজি ফইয্যন্ত মুখত লাগিতে কি পোলাও আছিল, মুরগির হষা মাংস আছিল, তারপর ছলর হুরমা আছিল, ইছা মাছ আছিল, গরুর মাংস আছিল, কাবাব আছিল, তারপর চাইনিজ ভেজিটেবল আছিল, ফিন্নি আছিল, কোক 7-Up এগিন তো আছে। হানাগিন চন দেখতে হত লোভনীয় আছিল, বিশ্বাস গরন ইয়াত্তুন আরো বেশি মজা আছিল। আর ঝাল ঝাল আছিল দি। আসলে বিয়া এন অইয়ে দে কুমিল্লার এক্কান বিয়া। কুমিল্লার বিয়া আসলে অনরা হনে হনে হেইন আঁই হই ন ফারি, তবে ইতার রান্না ইন একদম ঝাল ঝাল, আঁরা সিটিং অক্কলত্তুন একটু আলাদা। আঁত্তে তো খুবই মজা লাইগ্যে, বাবুর্চিও কিন্তু আছিল কুমিল্লার। কিন্তু আঁর ভাবি আঁরারে বেগ্গুনরে সুন্দর গরি সার্ভ গরি দের, আঁই তো ভিডিও গইত্তে গইত্তে ব্যস্ত আছিল। আঁর ভাবির উয়ান বইলে কিন্তু এক্কানি ফায়দা আছে, ভাবি সুন্দর গরি বেগ্গিন প্লেটত সাজাই দে। আঁই চন এত সুন্দর গরি এক্কান বিয়ে বাড়ি প্লেট সাজাই ফেলাই। ফত্তম আঁই মুরগির মাংস দিয়েরে শুরু গরিগি, ভাই এত বেশি মজা লাইগ্যে। আঁই জানি এহন আঁর হানা হন দেহিয়েরে অনরা বেগ্গুনত্তে লেইস্যা ফরি যাইবো গই। অনরা হতা কি হইয়ুম, আঁই নিজর ভিডিও চাই নিজত্তে এহন হাইতে মনে হর। আর কাবাব আছিল, কাবাব ইবা আছিল দি মুরগির মাংসর, ইবাও খুবই মজা আছিল। তারপর আছিল চিংড়ি মাছ, এই চিংড়ি মাছ ন, ইছা মাছ হই, আবার হইবেন চিংড়ি মাছ কে হইর, ইছা মাছ ইবা এত ঝাল ঝাল আছিল, একদম গ্রেভিওয়ালা। তারপর লাস্টে হেলাম ছলর হুরমা। ফরে মনত ফইজ্জে দে আঁই তো ছলর হুরমাই ন হাই, ফরে হুরমা হাই। হুরমা ইবা এত বেশি ফ্লেভারফুল আছিল, লাস্টে হেলাম ফিন্নি। হানা ফিন্নি তো খুবই তৃপ্তি সহকারে হাই আস্তে আস্তে এহন বাসাত যাইয়ুম গই, যেহেতু বউত লেট অই গিয়ে গই। আর আজি প্রমোশন হাজও আছে বউত। তো আজি ভিডিও এন্ডে শেষ গরি দিই, আজি ভিডিও কিরম লাইগ্যে কমেন্ট গরি জানাইবেন। অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন, আল্লাহ হাফেজ।